হ্যালো, আসসালামু আলাইকুম এভরিওয়ান, কিতা করইন, সব ভালা আছইন নি? This is Abu Taher. So আজকে নতুন একটা ভিডিও লই আইলাম আপনারার সামনে। সো আপনারা জানতা পাররা যে আজকে মানে একটা ঐতিহাসিক দিন বাঙালির লাগি। সো সবাইরে বিশ্ব ভালোবাসা দিবসের শুভেচ্ছা আমার পক্ষ থাকি। তো কিতা কররা, সব আছইন তো ভালা? তো আপনারার লগে কিছু জিনিস শেয়ার করতাম আইলাম আজকে ভালোবাসা দিবস উপলক্ষে আর কি। তো আশা করি সবাই ভিডিওটা দেখবা। সো গাইজ, আপনারা জানতা পাররা যে আজকে 14ই ফেব্রুয়ারি বিশ্ব ভালোবাসা দিবস। তো আজকে আপনারার লগে কিছু কথা শেয়ার করতাম আইলাম। সো আশা করি যদি না আমার কথাত কুনু বিন্দু পরিমাণ ভুল অইয়া থাকে আর কি, আমারে ক্ষমার দৃষ্টিতে দেখবা। সো ভালোবাসা, মানে ভালোবাসা জিনিসটা আসলে খারাপ নায়, ভালোবাসা জিনিসটা অবশ্যই খুব ভালা। তবে ভালোবাসা আমরা কার লাগি দেখাইতাম? আমরা আমরার বইন, ভাই, মা, বাপ, তারার লাগি আমরা ভালোবাসাটা দেখাইতাম। মা বাপর প্রতি, যারা আমরারে ছোটবেলা থাকি লালন পালন করিয়া অত বড় করছইন, ভবিষ্যতে আরো বড় করবা, আসলে তারার প্রতি আমরা ভালোবাসা দেখাইতাম, চিরকৃতজ্ঞ থাকতাম। তারপরে আমরার দাদা দাদি, নানা নানি, ভাই বইন, সবর প্রতি আমরা আমরার ভালোবাসা দেখাইতাম। সো ভালোবাসা কিন্তু একদিন দেখাইতাম না, মানে সারা জনম, মানে যতদিন আল্লায় আমরারে বাঁচাইয়া রাখছইন, ততক্ষণ আমরা তারার প্রতি ভালোবাসা দেখাইতাম, তারার যত্ন নিতাম। তো দোয়া করবা যে সবে যাতে ইমানি হালতে আমরা চলতাম পারি, আমরা সবর খেয়াল নিতাম পারি আর কি। সো ভালোবাসা দিবসও যাতে আমরা মানে অন্য কিছু না করি। আসলে ভালোবাসা দিবস উদযাপন করা ঠিক নায়। তো আসলে আমি একটা ভিডিও বানাইলাম আর কি। যদি আমার কথাত কুনু ভুল ত্রুটি অইয়া থাকে, আমারে মাফ করি দিবা। তো আসলে অউ কথাগুলা কওয়ার উদ্দেশ্যটা অইলো গিয়া যাতে আমরা ভালোবাসা দিবসরে বর্জন করি আর কি, মানে বিশ্ব বেহায়া দিবসরে আমরা বর্জন করি। তো আজকুর ভিডিও আসলে অতটুকু আছিল। সো জানি না আজকুর ভিডিওটা আপনারার কতটুকু ভালা লাগছে। যদি না আমার ভিডিওটা বিন্দু পরিমাণ ভালা লাগিয়া থাকে, অবশ্যই like, comment, subscribe করিয়া পাশে থাকবা, আর আমার ভিডিওটা শেয়ার দিবা আর কি। সো নেক্সট কুনু ভিডিও দেখা অইবো, ভালা থাকবা সব। আসসালামু আলাইকুম।